เทื่อสิออกได้ กล้องผมจนน็อกไปเทื่อนึงแล้วครับพี่น้องเอ้ย ตามแฮง เกือบบ่ออก เกือบเสียมาจิกโกะ พี่น้องออกแล้วครับผม งานหยาบ ฮะ บ่ออกหรอกครับพี่น้อง เหนียวคักต้นนี่ โอ้ เห็นหน่อยๆ บ่ธรรมดาเลยครับผม มาครับพี่น้อง เอาเบิ่งโกแขกสิเอาต้นนั้นออกได้บ่นะครับผม โอ้โห แข็งปุ๊กคือกันเลยนะครับ ต้นนี้เอาไว้นี่ก่อน มันจะมันขาด นี่เจ้าของแท้ครับ อยู่ข้างแดนนี่ กินฝืดเลยนะครับ งานนี่ งานหยาบแล้วครับพี่น้อง บ่คือเลยครับพี่น้อง โอ้ สองต้นนี่บ่ธรรมดาเลยนะครับ แข็งปก บ่ออกครับผม กินฝืดครับผม งานหยาบ งานหยาบ นี่ครับ มาแล้ว มาแล้ว คิดว่าสิออกอยู่ครับต้นนี้ แต่ว่าต้นนี้ขาดแล้วครับพี่น้อง มา โหดเป็นโหดเลยโกแขกนี่ โกแขกเริ่มสูนแล้วครับพี่น้อง มันเอาออกยาก โอ้ ออกบ่ได้เสียมาจิกตัวบ่เด้อโต มึงบ่ออกก็ต้องขาด ล้มแล้วครับพี่น้อง ล้มแล้วจังไดก็ต้องออกครับ ถ้าล้มล่ะ แต่ว่าตอนนี้กล้องผมฮ้อนขนาดครับ กล้องฮีทแล้วครับพี่น้อง อากาศฮ้อนนะครับผม เมื่อกี้บ่ได้ถ่ายนะครับ กล้องน็อกครับพี่น้อง บ่รู้ว่าจะถ่ายได้บ่นะพุ่นนี่ก็ได้ ถ้ามันดับไปอีกแสดงว่ากล้องผมน็อก โอ้ มันแก่นพี่น้อง มันอยู่เทิงพุ้น รุ่นขนาดเอ็นยังบ่ออกนะครับ ยังบ่ลงเลยนะครับเลย เดี๋ยวไปส้มเหลี่ยมใหม่จังหน่อยครับพี่น้อง เดี๋ยวมันจะล้มทับหัวผม โกแขกว่ามันสิออกบ่ล่ะพี่น้อง ว่าซั่น โกแขกว่า โอ้ งานหยาบเลยครับพี่น้อง สองต้นนี่ สองต้นชั่วโมงกว่าแล้วนะครับ ยังบ่ออกเลยอ่ะ โคมเลย พ่อแขกโคมเลย เออ รุ่นกดใบมีดยังบ่ลงเลยนะครับผม มันต้องต่ำลงไปไล่ใหม่นะครับ เพราะว่าเหลี่ยมนี่มันล้มแล้วมันบ่ออกนะครับผม เออ นี่ บ่ออก บ่ออกครับพี่น้อง ต่ำไล่ใหม่ ต่ำไล่ใหม่ นี่แหละครับพี่น้องอ่ะ กับปั๊มต้นไม้อยู่ข้างแดนนะครับผม มันยากๆนะครับผม เพราะว่ารถมันอ้อมบ่ได้นะครับผม อ้อมบ่ได้ มันจำเป็นต้องได้ต่ำข้างเดียวนะครับ มันก็เลยหาเหลี่ยมมันบ่ได้พี่น้อง ถ้ามันมาต่ำทางนี้ได้น่ะ มันออกแล้วครับป่านนี้ มันสิงัดท่อได้น่ะ โอ้ หนังชีวิตเลยครับพี่น้อง อ่ะ มาลุ้นกันครับว่าสิออกบ่ออกแค่นั้นล่ะพี่น้อง นี่นะครับพี่น้อง โอ้ หนังชีวิตเลยนะครับผม แต่แม่นรถมายืนฝั่งทางที่ผมถ่ายได้เนี่ย มันออกได้โดนแล้วครับ นี่แหละครับพี่น้อง ปั๊มต้นไม้ข้างแดนมันยาก ก็เอารถไถนะครับผม แนะนำเด้อพี่น้องเด้อ ผู้ใดมีเงินเด้อ เอาแมคโครเด้อครับผม ลงแล้วครับพี่น้อง ลงแล้ว ลงแล้ว โคมเลย โคมเลย พุ่นแล้วพี่น้อง สั่งอย่างเดียว เวลาตัวแขกก็ว่ามาขับเองเจ้า เวลาตัวแขกก็ว่าสิเด้อ ลงแล้วครับพี่น้อง แต่ว่าต้องเฮ็ดให้มันหากมันขาดก่อนนะครับ หากแก้วมันเหนียวแฮงครับอยู่นี่ ต้นยางเนี่ย ไผบ่ตำมึงบ่รู้เด้อพี่น้องเด้อ อย่าคิดว่าหมูนะครับผม โอ้ ขนาดล้มเลยครับเนี่ย ฮะ ล้มแล้วพี่น้อง ออก ออก ตัวแก่จนศูนย์ ตัวแก่จนศูนย์พี่น้อง เพื่อสิออกได้ เพื่อสิออกได้แบต ไอ้ เพื่อสิออกได้กล้องผมจนน็อกไปเทื่อนึงแล้วครับพี่น้องเอ้ย ตามแงง เออ เออ เกือบบ่ออก เกือบเสียมาจิกโกะ เออ พี่น้องออกแล้วครับผม นี่ครับ ออกแล้วครับพี่น้อง เกือบไปเสียมาจิกโกะเลย ก็แก่เลย กล้องผมก็จนน็อกไปรอบนึงแล้วครับผม อ๋อ โอเค ว่าขวดขวดแล้วกัน เดี๋ยวรถเหยียบ ตอนนั้นคิดว่าน่าจะเอาออกก็ได้นะครับ เพราะว่ามันต่อมันขาดนะครับผม ออกแล้วครับผม เรียบร้อย โอเคนะครับผม คลิปนี้ก็ขอจบไว้เท่านี้นะครับผม เพราะว่าตอนนั้นเอาออกบ่ได้แล้วครับผม เพราะว่ามันบ่มีเหลี่ยมชนนะครับพี่น้องเนาะ นี่โกแขกกำลังสิเกาะออกนะครับผม ต้นใดเอาออกได้ก็เอาออกครับ ต้นใดเอาออกบ่ได้ก็ปานไว้หั่นล่ะพี่น้อง นี่ครับ เกาะเอาแล้ว นี่ครับ เหลือยักษ์ใหญ่นะครับ สามต้นนี่ พี่น้องเอ้ย พี่น่ะ นี่ครับ มึงก็โลดครับพี่น้อง ใหญ่ซ้ำกระติก ใหญ่กว่ากระติกพร้อมแม่นี่ ต้นนี่ นี่ครับ ข้างแดน แต่ว่าข้างแดนอยู่นะครับ แต่ว่าอันนี้มันติดทางนะครับ รถมาได้ครับพี่น้อง โกแขกว่า โกแขกฮ้องมาเลยว่า อย่าเล็งใส่ว่าซั่น เอาไว้เฮ็ดฮ่มว่าซั่น โกแขกว่า โอเคครับพี่น้อง สำหรับคลิปนี้ผมก็ขอตัวลาไปก่อนนะครับ เดี๋ยวเจอกันใหม่คลิปหน้านะครับผม ผมสิไปถ่ายคันใด ไปถ่ายอยู่ไส ฝากพี่น้องเอฟซีติดตามเป็นกำลังใจให้ผมด้วยนะครับ สำหรับคลิปนี้สวัสดีครับ